돈 얼마 있노? 없다. 많이 거 다 한다 가온나 빨리. 돈 얼마 있노? 아 진짜. 야, 돈 얼마 많이 있노? 거 빨리. 아. 저기요. 지금 뭐 하는 거예요? 또 뭐고? 아씨. 뭐 하면 뭐? 아줌마가 어쩌긴데? 그런 짓 하면 안 되는 거잖아. 그러면 아줌마가 야 대신 돈을 좀 주든가. 잡아 잡아. 누구에게나 후회의 순간은 있다. 내가 조금 늦게 편의점을 나왔더라면, 내가 그들을 보지 않았더라면.